ভাড়া তো আমিও দিছি যে সময়, 4 মাস আগে নভেম্বরে মনে হয়, সময় আমার লগে কথাবার্তা হয়। আমারে বলছে, ও মেয়েটাই বলছে যে মেয়ে মারা গেছে। তাই এক ভাই আছে 10, 9, 10, 10.5 বছর, বইন একটা আছে 12-13 বছর। তার হাজব্যান্ড আছে, হাজব্যান্ড ফ্রান্স থাকে, মাও থাকবা। এই সময় মাও দেখছি আমি, মারে আমার, ওই একদিনও আমি দেখছি, আর 2 দিন আমি তারারে দেখছিলাম, আমি মহিলারে দেখছিলাম। আমি তো কম যাইতাম, এখানে যাই কম। আমার কেয়ারটেকার আছে কোনো সময়। ভাড়াটাও আমি নিচে গিয়া বইতাম, কেয়ারটেকার যাও লইয়াও গিয়া তারা কোন দিব। তো আমার আগে তারিখ করতো, ও দিয়া দিত, আমি নিচে বইতাম, এ গিয়া লইয়া আইত। এরা হয়েছে আইডিটা হয়েছে, ঠিক আছে, ভোটার আইডি দাও। ওই মেয়েটা ভোটার আইডি দিছে, তাই হয়েছে, দেখ, আমার হাজব্যান্ড তো বাইরা, তা আমিও ভাড়া নিয়ে, ও ভোটার আইডি দিছে। আমার কাছে ছিল, কালকে তারারে পুলিশে দিছি। বয়স তো আমার কাছে 27টা লাগছে, কিন্তু তার আইডিতে দেখছি, আমি আইডি তখন চাইছি না, দেখছি, এখন দেখা যায় 22 বছর, কিন্তু বয়সটা 27-28 হইব না, ওই 26-27, 27-28, কিন্তু ভোটার আইডিটা দেখছি 22 বছর। এইখানে কাজের এক বুয়া আছিল, ওখানে কাজ করে, ও এক বাড়ি। মঙ্গলবারে মহিলারে কইছে, বুয়ারে কইছে, ও সব দিন না, 2-3 দিন বাদে ওর ডেগ ডুগ ওটা দুই আইতো। তাইরে কইছে বলে, "আমি তো, তুমি আর 2 দিন আমার এখানে আইও না, আমি তো বাড়ি চলে যাব।" ও তো গেছে, গেছে। গত পরশু থাকি কিছু গন্ধ গন্ধ করে, তারা আর অতটুকু খেয়াল করেন না। ও তো এরপরে ও সুইপার আনছে, আনার পরে তারা তুলছেন, অ্যাম্বুলেন্স আনার, পুলিশে ডাকছে, আইছে। আওয়ার পরে ও তারা লইয়া গেছেন গিয়া মারি। কেয়ারটেকার পুলিশের কাছে? পুলিশের কাছে ওখানে আছে, পুলিশের কেয়ারটেকার আর দোকানদার। ওই দোকানদার, তারা শাহপরান থানা। আর এই বাসার, যে বাসা থাকতেন, এই বাসা এখন পুলিশের জিম্মায়? পুলিশের জিম্মায় তারা। তালা মারছে, তারা কইছে, যতক্ষণ আমরা কইছি না, আপনারা খোলাখুলি করতে পারবেন। তাইন আর কি নতুন, আমরা সবে জানি না, কয় মাস হইছে, 2-3 মাস, সামথিং 2-3 মাস। আর কোনো সময় কন্ট্যাক্ট হইতো না, সো আমরাও জানি না কিলান কিতা। আর কালকে সকালকে বেশি গন্ধ মানে স্প্রেড হইছে খুব বেশি আর কি, যে স্মেলটা বেশি। তখন আর কি আমরা মানে সব প্রতিবেশী মাতামাতি করছি আর কি যে কিলান কিতা। বাট কেয়ারটেকার আছিল, কেয়ারটেকারে পয়লা ইয়ে করছে না যে নাইগো তো মেবি বিলাই আছিল হয়তো বা বিলাই মারা গেছে ওলা সামথিং কিছু। ও আর কি, এরপরে তো মালিক রাত্রে 10টার দিকে মালিকরে আনা হইছে বাসার। পরে তাইন আইয়া, তাইন আর তালা উলা খুলছইন না আর কি, যেহেতু জেলা আছিল। সো তাইন আইয়া ইগুতার ইয়ে করছইন না, গন্ধ ও রুম থাকি আর আস্তা বিল্ডিং চেক করা হইছে, খানো গন্ধ, বাট খুব বেশি মানে শুটকি যেলা ইয়ে হয় আর কি, সেম ওলা। সো ও গন্ধ এসে তারা পুলিশ ফাঁড়িত গেছইন, এসে পুলিশ আইয়া বাদে তালা ভাঙ্গিয়া, মেকানিক আনিয়া তালা ভাঙ্গিয়া বাদে ঢুকিয়া দেখছে সুইসাইড। পিআই আইছে, সিআইডি আইছে, আর তারা সব ফরেন্সিকর লাগি আজকে ইয়ে করছে আর কি, পোস্টমর্টম করবো। আর এগুলো তো সিল করছে না, বাট তারার কাছে চাবি উবি ইয়ে করা আর কি। আজকে সকালকেও পিবিআই বড় অফিসার আইয়া তারা দেখিয়া গেছে। আর তারা একলা, শুনছি যতটুকু একলা থাকতা আর কি, বাট মানে যে সময় কইয়া উঠছইন যে আমরা মানুষ, ফ্যামিলি মেম্বার ইলা কেউ নাই আর কি, তারার রিপোর্টে পাইছি আর কি। কালকে যতটুকু শুনছি, পুলিশ রিপোর্ট যেটা হইছে, এগুলো দেখলাম যে তারা কইলো যে আপনার তান হাজব্যান্ড বাইরা তখন ইউরোপ থাকইন, সো তাইন দেশো আর কি তান মা বাইন লইয়া আর কি থাকতা চাইরা আর কি। কারণ আমরা দেখছিও না যে ইনো আমরা আর কি, এখন অন্য মানুষও খুব বেশি দেখছইন না, কেউর দেখা সাক্ষাৎ নাই আর কি, ওলা আর কি। তাইন তো এমনি কতদিন ধরে এখানে থাকেন? তাইন চলাফেরা দেখছেন, কোনো সন্দেহজনক? খুব কম দেখা হইছে ভাই, মানে আমরা দেখছিও না ওলা। মনে করউক্কা আমরা আছে না নি কোনো ভাড়াটিয়া আইলে অথবা কোনো প্রতিবেশী আইলে কমিউনিকেশন করইন, ইলা কোনো দিন কমিউনিকেশন হইছে না কেউর লগে। বা আমরা অ্যাকচুয়ালি আমরার বাসায় কেউ দেখছইন না। খুব বেশি গন্ধ আছিল, তো আমরা মানুষ আনছি, আনিয়া পুলিশ আনছইন, কাউন্সিলর সাব আনছইন, আইছইন, আইয়া সবে আইয়া মিলিয়া লাশে বার করি লইয়া গেছইন। যাইতে যাইতে তখন রাইত অই গেছে 4টা 5টার দিকে। ইটা বুঝতাম পারি না, তো কেয়ারটেকার সাবে বাসার সবে উঠে কইছইন খালি দুর্গন্ধ, দুর্গন্ধ, বাসাত উঠা যার না। ও মানে আমরা অনুভব করিয়া কেয়ারটেকার সাবে 2 দিন থাকি অনুভব করতা পাররা না, বাদে লাস্টে কইলা বুলে তো ও বাসা বন্ধ, তো ও বাসাত যাই। তানর নাম সুমাইয়া আক্তার সুমি মনে হয়, বাড়ি মোগলবাজার। ইনো ও 4 মাস রানিং অইবো। কিতা কইয়া তাইন বাসা ভাড়া লইছইন? তান হাজব্যান্ড স্পেন থাকইন আর তাইন তো ঘুমাইন আর খাইন।